އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ގާނޫނުގެ ދަށުން ސަރުކާރުން ފޯރުކޮށްދޭ މާލީ އެހީތައް. އެކެއް، ފަގީރު ހާލަތުގަ ދިރިއުޅޭ އެކަނި ދަރިން ބަލަހައްޓާ މައިން ނުވަތަ ބަފައިންނަށް ދެވޭ މާލީ އެހީ. ދޭއް، ފަގީރު ހާލަތުގަ ދިރިއުޅޭ މައިންބަފައިންގެ އެހީތެރިކަމެއް ނެތި އެހެން މީހަކު ބަލަހައްޓާ ކުދިންނަށާއި އެ ކުދިން ބަލަހައްޓާ ފަރާތަށް ދެވޭ މާލީ އެހީ. ތިނެއް، ފަގީރު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކުން ކާބޯތަކެތި ގަތުމަށް ދެވޭ މާލީ އެހީ. މީގެން އެހީއަކަށް އެދި ހުށަހަޅާ ފޯމާއި އަދި އެހެނިހެން މައުލޫމާތާއި ލިޔެކިޔުންތައް ހުށަހަޅަންޖެހޭ ސަރުކާރުގެ އިދާރާއަކީ ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީ ނުވަތަ އެންސްޕާ. އެހީއަށް އެދޭ ފޯމްތައް ލިބެން ހުންނާނީ އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ގަޑިތަކުގަ، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 303553އަކަށް ރަސްމީ ގަޑިތަކުގަ ގުޅުއްވާ. އަދި ނުރަސްމީ ގަޑިތަކުގަވެސް 1402އަކަށް ގުޅުއްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ. އަދި އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402އަކަށް މެސެޖް ކުރައްވައިގެން، އަދި info@nspa.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން މައުލޫމާތު ސާފުކުރެވޭނެ.